សូមជួនសមាជិកបង្គោលក្រហមស្លៀកខោពណ៌ក្រហមចូលសអាយុ24ឆ្នាំកម្ពស់ 1.70 ទម្ងន់67គីឡូក្រាមបាត់ផ្សោតនៃការប្រកួតចំនួន117ដងឈ្នះ103ដងចាញ់9ដងនិងស្មើ5ដងធ្លាប់ព្រោះដៃគូតស៊ូអស់សន្លប់ដល់បច្ចេកទេសចំនួន48ដងមកពីក្លឹបបដាលកងពលតូចតបពិសេសចាត់យោង911គ្រូបង្ហាត់គឺលោកហងស៊ឿនលោកនំស្រីនាងកញ្ញាក៏សូមស្វាគមន៍កពូអ្នកបដាមកពីខេត្តកំពង់ស្ពឺនាងសហាគុតខ្មែរឡបកគេមានវ័យ21ឆ្នាំកម្ពស់ 1.73 ទម្ងន់67គីឡូក្រាមបាត់ពិសោធន៍លើសង្វៀន106ដងឈ្នះ75ចាញ់26ស្មើ5ដងនិងផ្ដួលដៃគូឲ្យបោះបង់ការប្រកួតលក្ខណៈបច្ចេកទេស20ដងមកពីក្លឹបប្រដាល់គៀតណាវីគ្រូបង្ហាត់លោកថារិនសដានឆៃលោកលោកស្រីនាងកញ្ញាសូមណែនាំឲ្យស្គាល់កីឡាករដែលមានដើមកំណើតនៅខេត្តChonburi province from Thailand. Kong Thailand, Kiet Navi. Một vừa ca bật cuốn sông, một lớn sầm lên khá lãng. Khu ập lớn nước chắc chết tóc, cái lạc hồn chẳng phí môi tiên mơ. Wow, tôi sẽ là đôi to từ.បាទសូមអរគុណដល់ Ring Announcer ទាំងពីររូបលោកហេងសារ៉េតនិងលោកឡុងសុវណ្ណឌឿននៅក្នុងការឧទ្ទេសនាមគូប្រកួតចុងក្រោយនាវេលារសៀលនេះនេះជាការជួបគ្នាក្នុងប្រភេទទម្ងន់67គីឡូក្រាមរវាងអ្នកប្រដាល់ដែលមិនធ្លាប់ជួបគ្នាសោះនាយសង្ហាគុណខ្មែរឡៅចន្ទ្រាឡៅចន្ទ្រាបងអូនឡៅស៊ីណាតហើយជាបងរបស់ឡៅចត្រាកាលពីពាក់កណ្ដាលខែសីហាកន្លងទៅឡៅចន្ទ្រាបានព្រមស្មើបន្ទុជាមួយកងមឿងខាងសាក់ឆៃយងស្របពេលដែលប្អូនប្រុសរបស់គាត់ឡៅចត្រាពេលនោះស្មើគ្នាជាមួយនឹងឌិនណផោសរថាន់យ៉ាឡាឡៅចន្ទ្រាបីប្រកួតចុងក្រោយមានឈ្នះមានចាញ់មានស្មើមុនពេលដែលស្មើកងមឿងខាងគឺវាយអេរ៉ង់ឲ្យបោះបង់ការប្រកួតត្រឹមទឹក4មុនពេលដែលវៃអេរ៉ង់ឲ្យបោះបង់ការប្រកួតទឹក4គឺចាញ់យតសុភាមុនពេលដែលចាញ់យតសុភាគឺឈ្នះកេងកាតមុនពេលដែលឈ្នះកេងកាតគឺឈ្នះកងមឿងឆាងធ្លាប់ប៉ះកងមឿងឆាង2ដងដែរបាទឈ្នះម្ដងស្មើ1ដងនេះនៅលើសង្វៀន CBS ចំណែកឯកង Thailand គៀតណាវីវិញបាទបងប្អូនបានឃើញស្រាប់ហើយកាលពីថ្ងៃទី17សីហាកន្លងទៅថ្ងៃដែលឡៅចន្ទ្រាស្មើបន្ទុជាមួយកងមឿងខាងពេលល្ងាចគាត់តែឡៅចន្ទ្រាអាយុបងកងថៃឡែន3ឆ្នាំឡៅចន្ទ្រា24ឆ្នាំកងថៃឡែន21ឆ្នាំខ្ពស់ស្រឡះដូចគ្នាណោះបាទ1ម៉ែត្រចិត្តជាងសត្វតែចិត្តលើដូចគ្នាបាទអរគុណបងប្អូនដែលមកទស្សនាថ្ងៃនេះគឺពេញតែម្ដងបាទដើម្បីមកគាំទ្រជាពិសេសការលើកទឹកចិត្តដល់នាយសង្ហាគុណខ្មែរឡៅចន្ទ្រាលទ្ធផលយ៉ាងណា5ទឹកសូមទស្សនាដូចតទៅបង្គោលក្រហមឡៅចន្ទ្រារបស់កម្ពុជាបង្គោលខៀវកងថៃឡែនរបស់ថៃបាទអ្វីដែលយើងកត់សម្គាល់គឺកងថៃឡែនគឺតំណងរបស់គាត់មើលគឺកាត់ធ្វើស្មើស្មើធ្វើតែម្ដងបាទតែដៃច្បាស់បាសឡៅចន្ទ្រាដែលកែងច្បាស់នឹងជង្គង់ល្អយើងចាំមើលតែឡៅចន្ទ្រាមានអ្វីដោះដូងនេះជាមួយកងថៃឡែនធាក់មួយជើងរបស់កងថៃឡែនទល់ដៃតែក្រោមពីកងថៃឡែនទៅញយញយបាទពីជើងឲ្យពីកងថៃឡែនតែក្រោមយកយកចាក់ជ្រុំជ្រុំក្រោមហើយចន្ទ្រាក៏ទាត់ក្រោមទៅវិញស្រាលស្រាលកងថៃឡែនកាត់ចូលតិចបាច់ស្ដាំដៃបាត់ឃុំជាប់ពីឡៅចន្ទ្រា1នាទីកន្លងផុតទៅនៅទឹកទី1នេះជួបគ្នាលើកដំបូងធាក់ហើយចាក់ទៀតពីកងថៃឡែនអណ្ណែឡៅចន្ទ្រាមិនទាន់រំជើប្រំជួលក្នុងការសម្រុកណាស់ណាទេបាត់ធាក់ក្រោមយយយចាក់ក្រោមយយយពីកងថៃឡែនបាត់បេះផ្លូវមួយលោតធាក់ហើយក៏ដល់ថែមអណ្ណែដែលលោកជារត់អញ្ញាកដាលបាត់បញ្ញូឥឡូវឲ្យលោះដៃមួយសិនចាស់ចាស់ចាស់ធំទើបដូចតែអេនេះចុកដៃដល់ហើយនេះ
ตังทมอยู่อ่ะเคยไปขยมซ้อนอีกจับไตอ่ะไปโจลทะเลไปจังมาแทนไปช่วยบอมโอนสมบัติเยสไรพ้องน้ำบาดทาเลือลวกปากขาดรองหน้าจมอกองไทยแลนด์บัดกดโชว์ตรังพลึงปู่เจิงเพชรช่วยไอ้ย้อยกับบัดจิ้งคือท่าธรรมดาธรรมดาสำหรับกองไทยแลนด์โยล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 บ่หาสนามอะไรพึงลายการเตรียมบัดจอบตัวใดสนามจังแทะมาชื่อกราบปีกองไทยแลนด์ปีนาตีกับลองพอดเตียดโหลดโหลดเต็งๆปีกองไทยแลนด์เหมียนโจลเหมียนตรังเหมียนโหลดและเดย์พลาเซ่บักร้อยลายการเตรียมตอนจังพลายเดย์บัดตอนจังพลายตีกองไทยแลนด์แทะกราบจราบจึงนะฮะไอ้บัดในกระดุมตักมวยนี่กองไทยแลนด์แทะจึงกราบเลือดดอกจึงไอ้บัดกดเชวีปีลายการเตรียมบังคุมจอบโยเต็งๆเตียดปีกองไทยแลนด์เวงตัวใดแทะครับหลังจันเตียกับช่วยวึกกองไทยแลนด์สู้โจลหดมุกโอ้ยหลังจันเรียกเรียกกระดกในมันใจแต่ตัดสนามมาเจิงปีกองไทยแลนด์หลังจันเตรียบัดจบแทะตรำมาเจิงเตียอ่ะเลือกปรองโจละจับจะเลือกตะบูจับจะเลือกตะบูเมื่อระเบียบกันยิงกระบอกเนี่ยตั้งปีนานยิงบังขลังเจียงนานยิงบังขลังเจียงเมื่อเตะผ่าพายเบียเตะบัดเปรย์จากกล้องปีลายจันทรีกับประกองไทยแลนด์เหมือนตรังแต่จับได้คือกดรั่วลอยพยัญชนะหนึ่งจุดตรงเวียนก้มเอาทัวร์ไปรวยต่อจากห้ามแต่เว้นแฉสนามเตยตุ๊ดสนามเมาได้โจ้แต่ใจปีลายจันทรีกองไทยแลนด์จัดแฉเชียงกรามย่อยๆจับตักตีมวยได้เหมือนเมียนเอาไว้กัดจังกว่าทำดำเดออกก้นอัลตราจิตต้องพิเศษเกดำแนงในรั่วจีนไอ้เลยยังมาเมื่อตักตีปีบาดระเบียงไล่จันทรีในสังหาคนขมายหนึ่งเนี่ยพระราคชนบริกองไทยแลนด์เกียรตินาวีเรื่องกระพรมาในเย่ถักกองไทยแลนด์นี่ไวจะมาบาดตายกอดตอนจึงจะดับใดนามวยจะบังนั่นเลยที่อะไรจังไตสนามเจ้ามวยจะเต้เนี่ยจังจะเต้มาเลยเพื่อไอ้การเนี่ยตั้งปีเนี่ยลังช่วยในเกลียวหมอบ่าเมื่อกระบะช็อกเออลังช่วยทั้งหมดช่วยในเกลียวแต่ย่อยๆไปกองไทยแลนด์เจียเชิงช่วยกองไทยแลนด์ก็เยียไทยได้โจนแต่กองไทยแลนด์ได้ตับเยียมตอดกรามแทะกรามนะเธอรวมรวมมาโจนมาเทียนอัดโจนไอ้ยมตอดกรามไอ้โจนเทียนอัดโจนไอ้ยมเหนียวไอ้ยมเหนียวไอ้ยมตอดมาเจอพึ่งแล้วจะเตรียมกันพอดตอดผู้เป็นตอดโรดไหนพี่ย่าลายจันทรีอัดมีนหมดมามันมาช่วยพึ่งตะเลมากองไทยแลนด์ไทยแลนด์ก็สู้จับมาไว้จังยิ่งเกลียจับรวมบังมุกบายมาไว้จับบานได้จับจวบจะมากองไทยแลนด์จับจวบลายจันทรีเรือขลุ่นบานแต่ยังนะอ๋อโจมเรียบอะไก่ช่วยยี่ระบกองไทยแลนด์จับไก่รูสกอตรุ่งตะมุกยัดดึงสายตรงเวียนนะจับจวบไปลายจันทรีเชียบเรือเชียร์ยิ้มเรือประเด็นบ้าเชียร์ยิ้มเรือไก่ช่วยไก่ช่วยไปบุยไก่ช่วยพังระกอบไทยแลนด์ทว่าไอ้เหล่าจันทรีดวลสรมเตยจะมาดองดองไก่ขี้เนี่ยบุยปราดีเหล่าจันทรีกับพวกจะดอดดังหามสันแต่เหล่าจันทรีเมื่อมาต่อสู้รุ่ยร้อนนี่เชี่ยกาสำลับเชี่ยกาสำลับดอดทอมประมณีสังหาคุณทนายเหล่าจันทรีเงือบมันรวยเตะตรมแต่ปีแต่ปนอกองไทยแลนด์เกียรตินาวีบัดปะมวยไก่ช่วยตะเลนในสังหาคนขบไปตัวอย่างดำน้ำในมันดองโจลไปนะไม่แม่เต้นการโดนไปมันไปเต้ก็ปัจจัยเมื่อเงินชึ่งแต่มันดองเงินเชิงเยอะมามารุ่มเรียบร้อยเทียบหลังจันทร์จะได้ประมูลบนเต้ปะไก่ช่วยตะโอ้ยปอกมาไก่ยอมเป็นเกียรกว่ากลายนั่งคือเงินได้ว่าลายจันทรีแน่นอนนนเลือกไต่ไต่มากดบัดบึ้มในไตรชาวเนี่ยมาดังเกาะมาไว้เนี่ยไอ้เสาะมาไว้เนี่ยเสาะมาไว้ยังไงแต่มาดองกูไอ้เสาสไลม์เมนการพลัดพลาดไปใจกีเต็งกีฬาโกอย่างปีบานกรมแต่ปีตึกปนน้องมันตอนกรุบพองไต่กาพลาดไปใจกีเต็งไก่ที่บัมพอดกีฬาโกคุณขมายรบเยิ้งพลอดเนี่ยโจลมวยแกงจอมกลุ่มเกียมเติบโตไอ้มันไอ้บรรโตกาประคุณติดบานโดยฉะนั้นชี้จมเนี่ยแต่รู้ไอ้ใดกูบอกบังกาประคุณตามเลือกคณะประชัยกิตเคิลน็อกเอาบานเลยกีฬาก็บังกอคิวกองไทยแลนด์
ไทยแลนด์ครับมานี่หน่อยครับมานี่หน่อยครับโอ้โหครั้งแรกมานี่